아무래도 이제 여름 이제 썸머송이라고 이야기하는 것들은 아무래도 좀 청량하고 좀 시원한 사운드에다가 그리고 누구나 이제 편하게 들을 수 있는 그런 음악들이 저는 이제 송 오브 더 썸머지 않나라는 생각이 듭니다. 썸머송이 되려면 버터가 필요해요. Smooth like butter. Like a criminal undercover, don't pop like trouble, breaking into your heart like that. 이번에 퍼미션 투 댄스도 그렇고 버터도 그렇고 많은 분들께 밝은 에너지와 즐거움을 선사하고자 저희가 이번 팬데믹 사건 이후로 그렇게 방향성을 잡았어요. 그래서 특히 퍼미션 투 댄스 같은 경우는 모두 함께 쉽게 즐길 수 있는 뭐 그런 안무를 만들어가지고 많은 분들과 함께하는 챌린지도 이렇게 시도하게 되었고요. 그래서 정말 많은 분들이 안무를 따라해 주셨으면 좋겠습니다. Language doesn't matter to us that much like the past, I guess. You know, we want to transcend everything, even ourselves too. So I guess that's the power of music. Genre, language, topic, there's no borders, boundaries, or limits. 일단은 저희가 퍼미션 투 댄스가 나온 지 얼마 안 돼서 당분간은 이제 퍼미션 투 댄스에 집중을 하고 뭐 더 멀리 내다 보면은 뭐 이제 아직 정해진 것은 없지만 계속해서 저희가 좋아하는 음악과 무대에 집중을 하면 언젠간 또 멋있게 나오지 않을까 싶은데요. 그렇죠. 새로운 게 나오겠죠. Thank you. Thank you. Thank you.